এগুলা পিস কিন্তু গাইজ অনেক বড় বড়, বিশাল বড় বড় পিস, আপনারা দেখতা পাররা। বিশাল বড় বড়। দেখতা পাররা কালারটা কিন্তু খুব সুন্দর কালার। ভাই, এখন আসসালামু আলাইকুম। আপনারা যে খাইরা মজা লাগের নি? আলহামদুলিল্লাহ। ঠিক আছে নি? আলহামদুলিল্লাহ, কুমিল্লা থেকে আমরা আসছি। ও আচ্ছা, কুমিল্লা থেকে আসছেন আপনারা? আমরা কুমিল্লা থেকে আসছি। আর ফার্স্ট সিলেটের ভিতরে প্রথম খাইতে বসছি। বালি হাঁস খাইয়ে আমাদের মানে অনুভূতিটা একদম অন্যরকম। অনেক টেস্ট হয়েছে, আলহামদুলিল্লাহ। আসসালামু আলাইকুম গাইজ, আশা করি আপনারা সব ভালা আছেন। আলহামদুলিল্লাহ, আপনারা সব ভালা আছেন, আমিও ভালা আছি। সো গাইজ, আপনারা দেখতা পাররা এই মুহূর্তে আমি আছি হরিপুর। আর হরিপুর কেনে আইছি? হরিপুর আইছি পাখির মাংস খাবাত। আর আপনারা দেখতা পাররা আমি এখন আছি শাহপরান রেস্টুরেন্ট। তো এখানো আসলে পাখির মাংস খাইতে খুব মজা, এবং এখানো যে পাখির মাংসগুলা আসলে এখানো জেনুইন এবং এখানো যে স্বাদটা আসলে ঘরোয়া পরিবেশে তৈরি করা হয়। তো আমি এখন আপনারার ভিতরে লইয়া যাইমু, আর আপনারা সম্পূর্ণ ভিডিও দেখবা, ভিডিও স্কিপ করবা না, আর আপনারা অবশ্যই এখানো আইয়া খাওয়া দাওয়া করবা। তো ভিতরে আও। ঘুঘু পাখি। ঘুঘু পাখির দাম কত? 150 টাকা। ভাত সহ। আর এটা কি? পানকৌড়ি। এটা কত? 150। 150 টাকা, ভাত সহ। আর এটা? বালি হাঁস। বালি হাঁস? 150। 150 টাকা, ভাত সহ। শামুক ভাঙ্গা? 160 টাকা। আমি আপনারারে আবার দেখাই, খুব সুন্দর, আসলে কি করে ওটা কালার দেখো। ওটা পাখি, ও আছে একটা। আপনারা দেখতা পাররা আসলে গাইজ, এটা এগুলার যে কালার, মানে এখানো যে আমি আপনারারে যে ঘরোয়া পরিবেশে আসলে বানানি হয়, মানে ফুললি আপনে যে ঘরোয়া পরিবেশে আসলে মানুষ যেলাখান আসলে রান্না করইন, সেইম ওলাখান এখানো। তো আপনারা অবশ্যই আইতা পারবা। আর ওটা কালারটা দেখিলাই, দেখতা পাররা আপনারা, কালারগুলা খুব সুন্দর। ও। তো আমরা আসলে এখন টেস্ট করমু। আর এখানো ও ওনার ভাই, আপনারা আইলে তানরে পাইবা। হ্যাঁ, আমরা এখন খাওয়া দাওয়া করি, আর আপনারা দেখতা থাকউক্কা, লগে থাকউক্কা গাইজ। আর বন্ধু জাহিদ, কিতা অবস্থা, ভালা নি? হ্যাঁ, পাখির মাংস খাওয়াত আইছি নি আজকে? আপনারা দেখতা পাররা শাহপরান রেস্টুরেন্ট, অকল আছইন, খাওয়ারা, খাইরা তারা সব বইয়া। সো গাইজ, দেখতা পাররা, আমরা এখন খানি রেডি অই গেছে। আর দেখতা পাররা গাইজ, ডাইরেক্ট আসলে খানির বোল দিলাইছইন আনিয়া, খাওয়ার লাগিয়া, বুঝছইন নি? একটা টুপি লইছি গাইজ, তো টুপি দি তো আপনারা সব সময় খাইছইন, বাট এখানোর টেস্ট আপনারা আসলে টেস্ট করলে দিন আপনারা বুঝতা পারবা আসলে এখানোর টেস্ট কিলাখান, বুঝছইন নি? একটু ঝুল লইলাই। আমি আপনারারে কিতা কইছি গাইজ আগে, যে এখানোর খাবারর যে স্বাদটা, এটা কিন্তু ফুললি ঘরোয়া পরিবেশে, মানে একটা ঘরোয়া ফ্যামিলি যেলাখান বানানি হয়, মাংস রান্না করা হয়, ভাত পাই রান্না করা হয়, সেইম ওলাখান ঘরোয়া পরিবেশে এখানো খানি। তো অবশ্যই আপনারা নিঃসন্দেহে খাইতে পারবা। তো গাইজ, এখন আমি ট্রাই করমু সারস পাখি, যেটা শামুক ভাঙ্গা কওয়া হয় এটারে। আপনারা দেখতা পাররা, এটা কিন্তু অনেক বড় বড়। এগুলা পিস কিন্তু গাইজ অনেক বড় বড়, বিশাল বড় বড় পিস, আপনারা দেখতা পাররা। বিশাল বড় বড়। একটু ক্যামেরা সামনে দেন, সামনে দেন। আতো। দেখতা পাররা, আমি আসলে লাগাই আপনারারে, অনেক বড় বড় পিস। আসলে গাইজ, কোন ধরনের পাখির মাংসর লগে যখন আপনে মানে পাখির স্বাদটা থাকবো ঘরোয়া পরিবেশে, প্লাস এখানো যখন আপনার লগে পিয়াজ থাকবো বা সালাদ থাকবো, তখন টেস্ট করতে কিন্তু আসলে সেই রকম। তো অবশ্যই আপনারা সব আইবা, শাহপরান রেস্টুরেন্টো, এখানো আসলে পরিবেশটা খুব ভালা, আপনারা খাওয়া দাওয়া করবেন। তো গাইজ, এখন আমি ট্রাই কররাম বালি হাঁস। তো আসলে বালি হাঁস আমি আগে খাইছি না কোনো সময়, আসলে খাইও না, first time test কররাম। দেখি, দিয়াও লইলেই। বিসমিল্লাহ। আর এটা একটু ঝুল লই, এটার ঝুল একটু হইরা ঘন আছে। বিসমিল্লাহ। দেখতা পাররা কালারটা কিন্তু খুব সুন্দর কালার। ঠিক আছে, বালি হাঁস ঠিক আছে, খাওয়ার মতো। বালি হাঁস আমি কোনো সময় খাইছি না, পয়লা খাইরাম, বাট আমার কাছে মজা লাগে। আপনারা যারা আসলে বালি হাঁস খাইছইন না, আসলে খাইবা আইয়া, বিশেষ করি ইয়া শাহপরান রেস্টুরেন্ট আপনারা আইতা পারবা নিঃসন্দেহে। এটা একটা ঘরোয়া পরিবেশে খানি এবং খানিগুলা কিন্তু ফুললি সেফ। এখানো বাসি খাবার বা আগর দিনকুর খাবার দেওয়া হয় না, কারণ নতুন প্রতিদিন মাংস প্রতিদিন খুব বানানি হয়, যেটা আসলে আপনারা আইলে দেখলে বুঝতে পারবা। তখন আইবা, খাওয়া দাওয়া করবা এই সময়। আর সব পাখির মাংস তো আসলে গাইস টেস্ট করে টেস্ট করা সম্ভব নয়। তো আসলে আপনারা আইবা, আইয়া টেস্ট করবা, আর অবশ্যই ইয়া করিয়া আপনারা আমার ভিডিও কমেন্টের মধ্যে জানাইবা, আর অবশ্যই ভিডিওটা শেয়ার করে দেখা শেয়ার করে দিবা। ভাই, এখন আসসালামু আলাইকুম, আপনারা যে খাইরা মজা লাগে নি? আলহামদুলিল্লাহ। ঠিক আছে নি? আলহামদুলিল্লাহ, কুমিল্লা থেকে আমরা আসছি। ও আচ্ছা, কুমিল্লা থেকে আসছেন আপনারা? আমরা কুমিল্লা থেকে আসছি। আর ফার্স্ট সিলেটের ভিতরে প্রথম খাইতে বসছি, বালি হাঁস খাইয়ে আমাদের মানে অনুভূতিটা একদম অন্যরকম। আচ্ছা, আচ্ছা। শাহপরান রেস্টুরেন্টে আলহামদুলিল্লাহ অনেক ভালো রান্না বান্না, অনেক টেস্ট হয়েছে, আলহামদুলিল্লাহ। আচ্ছা, আচ্ছা। আপনারা সবাই আসবেন। তো গাইস, আপনারা একটা পাররা, তো আসলে পাবলিকের কাছ থেকে আপনারা রিভিউটা লইলে আপনারা বুঝতে পারবা। এক কথায় সেই স্বাদ। সেই স্বাদ। সেই স্বাদ। আর আসলে গাইস, যখন আপনারা আমরা পাখি খাইছি, এই সময় টেস্ট করছি, তো পাখি যেহেতু টেস্ট করি, তাহলে গরু মাংস নাই, একটু গরু মাংস টেস্ট করি লাই, বুঝছেন নি? আর আপনারা সব কিন্তু অবশ্যই আইবা ভাইর দোকানে, আপনারা খাওয়া দাওয়া করবা। সিলেট থেকে যারা আইবা বা সিলেটের বাইরে থেকে আপনারা যারা আইবা, অবশ্যই আপনারা ভাইর দোকানে খাওয়া দাওয়া করবা। আর এখানে কিন্তু সবটা কিন্তু রান্না করা হয় মাটির চুলার মাঝে, বুঝছেন নি? তাই মাটির চুলা যদি স্বাদ পেতে চাই, তাহলে অবশ্যই আপনারা এখানে আউক্কা। আর মাটির চুলার স্বাদ কিন্তু এটা অন্য কোনো, আপনারা বুঝরাও। ওকে, বিসমিল্লাহ কইয়া খাইলাই গরুর মাংস। ঠিক আছে, ঠিক আছে। আমরা আসলে ঘরো যেলাখান খাই, ঘরো তো আমরা গ্যাসর চুলাত খাই বা আপনার সিলিন্ডারও খাই। আসলে মাটির চুলাত আসলে রান্না খাইতে কত মজা, এটা আসলে যারা খাইছে হয়তো তারাও জানে। আর এখানেও আসলে আমি অনেকবার কোনো সময় গরুর মাংস খাইছি না, আজকেও পয়লা খাইছি, তো আমার কাছে মোটামুটি ভালো লাগছে, খারাপ লাগছে না। কিন্তু ঘরো যে আমরা যে টেস্ট পাই, এটা থেকে আমার কাছে ডিফারেন্ট লাগছে। খানির রেটিং যদি আমি তারারে দেই, তাইলে আমি তারারে 10-র মাঝে 8.5 দিমু। আর বাকিগুন আপনারার উপরে রইল, আপনারা আইবা, আইয়া খাইয়া টেস্ট করবা, টেস্ট করার দিন আপনারা কমেন্টের মাধ্যমে গিয়ে জানাইবা। সো গাইজ, আপনারা দেখতা পারছইন, আমি খাওয়া দাওয়া করি শেষ করিলিছি। তো আসলে গাইজ, আল্লাহ বুঝছইন নি, কিছু প্রাণী দিছইন যেগুলোরে আসলে হক হালাল ভাবে বানাই দিছইন, যেগুলো আসলে খাওয়া যায়। তার মধ্যে পাখিও কিন্তু একটা প্রাণী, যেটা আসলে আমরারে হালাল করিয়া দিছইন, হালালভাবে খাওয়ার লাগিয়া। তো আসলে যারা আমরা পাখি খাই, পাখি যেলাখান আসলে খাইতেও একটু স্বাদ, তেমনি কিন্তু শরীরের লাগিও কিন্তু একটা খুব ভালা আছে। আমি আসলে আপনারারে কইমু, অবশ্যই আপনারা আইবা, পাখিরেও পালবা বা মহব্বত করবা এগুলারে। আর গাইজ, আমরা আসলে আজকে যেটা খাইছি, রেস্টুরেন্টের নাম হইছে শাহপরান restaurant. So guys, আপনারা যারা আসলে সিলেটের বাইরে থেকে আপনারা যারা আসবেন, তাদের উদ্দেশ্যে বলি, তো আপনারা যারা সিলেটের বাইরে থেকে আসবেন, অবশ্যই আপনারা এসে শাহপরান রেস্টুরেন্টে খাওয়া দাওয়া করবেন। আসলে এখানে খাবারগুলা, যে পাখির মাংসগুলা আসলে অত্যন্ত স্বাদ এবং এখানে এগুলো ঘরোয়া পরিবেশে মাটির চুলায় রান্না করা হয়। তাই আমি আপনাদেরকে বলবো, আপনারা যারা সিলেট থেকে আসবেন, জাফলং যাবেন, ট্যুর দিবেন, যাওয়ার পথে অবশ্যই আপনারা শাহপরান রেস্টুরেন্টে আপনারা আসলে খাওয়া দাওয়া করে যাবেন। সো গাইজ, আপনারা যারা এই মুহূর্তে ভিডিও দেখছেন, আমি আপনারা সবরে কইমু, আমার সিলেটি ভাই ব্রাদার যারা আছেন, অবশ্যই আপনারা শাহপরান রেস্টুরেন্টে আইবা, আইয়া খাওয়া দাওয়া করবা। আর ভিডিওটা অবশ্যই আপনারা শেয়ার মানে সবরে দেখার সুযোগ করে দিবা। সো গাইজ, ভালা থাকবা, দেখা হবে নেক্সট ভিডিওতে। আল্লাহ হাফেজ, আসসালামু আলাইকুম।